มื้อนี้ยายมานาพี่น้อง หลังจากเอาใบไม้ใส่ไฮ่นาแล้วแล้ว ยายก็มาตัดหญ้า ตัดหญ้าอยู่ข้างคันแทออก เพราะว่ามันลามลงไปไฮ่นาแม่พี่น้อง ต้องทำความสะอาดข้างคันแทออก อีกอย่างหนึ่งเฮาก็ได้ประโยชน์ ตัดหญ้าไปให้ควายพี่น้อง ให้ควายให้งัวเฮา หญ้าที่ยายตัดมันเป็นแพงโกล่าพี่น้อง แพงโกล่านี่มันสิลามลงไฮ่นาดีมาก เพราะว่ามันแพร่ไว ยายก็เลยต้องมาตัดออกพี่น้อง ตอนแรกยายก็บ่เก่งการตัดหญ้าหรอกพี่น้อง ฝึกไปฝึกมามันก็เก่งเอง เพราะว่าลูกหลานบ่ได้อยู่นำเฮาแหม เขาไปโรงเรียนกันหมด พ่อบ้านก็ไปเฮ็ดงาน ยายก็มาต้องฝึกด้วยตัวเองอะ บ่ซั้นเฮาสิเกี่ยวนี่ เฮาสิเมื่อยบักอย่างคัก แต่เฮาใช้เวลาตัดนี่แป๊บเดียวพี่น้อง แป๊บเดียวมันก็แล้ว ถ้าบ่ซั้นเฮาก็สิเมื่อยพี่น้อง ตัดไปแหน่แล้ว ตัดไปตัดมาก็ใกล้แล้วเด้อพี่น้อง เห็นบ่ ใกล้แล้วแล้ว ถ้าเฮาเกี่ยวเอานี่ โอ้ย เมื่อยบักคักเลยพี่น้อง นี่เฮาใช้ตัด เพียงตัดแป๊บเดียวมันก็แล้ว จากที่ความยาวสุดไฮ่นา ไฮ่คันแทหนึ่งอะพี่น้อง ยายตัดคราวเดียวยายก็แล้ว เดี๋ยวก็สิกวาดหญ้าเอาไปบ้านพี่น้อง เอาไปให้น้องควายเรา ถ้าเฮาใช้มือเกี่ยวน่ะ โอ้พี่น้อง ใช้เวลาโดนบักอย่างคัก แล้วก็เมื่อยด้วย อันนี้ก็แล้วแล้วพี่น้อง เห็นบ่